뱃덩이 같지만 살아라 날을 끓일 삶 뱃덩이 같지만 살아라 둥글게 둥글게 반쪽봉과 밝은 물에 깨가 쏟아지도록 깜머리가 새라약해 반풀이가 베도록 복들여 놓고서 살아라 갈들이 살고 하늘 날 앞에서 살아라 두둥개 두둥개 배추 하나를 아주 굴고 다짐 다짐한 사람 뼈지 뭔지에 널이 앉아 웃는 시간아도록 다짐 다짐한 사람 다짐 다짐한 사람 사랑 사랑이란다 두둥시 아쉬워지 사랑 사랑이란다 배와 다리 배와 다리 다도록 영원한 사람 두둥이 두둥이 꽃길을 향한 눈부심 사랑 두둥이 두둥이 꽃길을 향한 눈부심 사랑 아아… 감사합니다. 제가 그 다음곡은요. 네, 앵컬 텔레를 드리겠습니다. 그 다음곡은요. 제가 2012년도에 음반을 취입을 했는데요. 제가 곡을 받았는데 이 곡은 사람이 세상에서 태어나서 죽기까지 엄마가 제가 여자이면서 처음에는 소녀였다가 그 다음에는 엄마 엄마여서 그 다음에는 할머니 할머니가 죽고 나서 나의 엄마가 그 자리에 있다라는 것을 보여주는 그런 곡입니다 민들레 꿈 부대드리겠습니다 신나시는 꿈을 열심히 좀 보여드리겠습니다 불툭불툭 자갈의 길에 민들레 펴네 바지자락 걷올리고 개울 건너네 선녀들이 춤을 추던 미룩은 암호에 할머니에게 기대하다가 성격이 지네 하이야 민들레야 닦아주고 가자 하이야 별을 세며 닭돌이 하자 글자 쫄쫄쫄 자가며 닭돌이 하자 중독독독독을 치며 세월을 놀자 힘을 타 내 곳이 벚꽃 닭돌이 하자 봄군다리 어디로 가는지 따라가보자 가르쳐 쫀넘넘넘 개는 어디로 갔나 풍붓으시살벌이 물었고 가보자 풍붓은 4.2.2.3.4.5 펴르쳐을Mрач 젖고 등록이 하자 달려놔서 곶갈로 잡아서 던져라 손에 짜라 벗올리고 세월을 건너자 할머니 위하자 아저씨도 희루 나무에 할머니의 기대야 다 던져라지네 아이야 민들레야 닮아 둔 가자 아이야 결을 세며 담돌이 하자 근자 쫓아 쫓아 가며 담돌이 하자 저렇게 두근두국을 치며 세월을 놀자 세월을 밤에 걸은 자 벗고 담돌이 하자 아이야 리오라 아이야 리야 아이야 리오라 아이야 리야 아이씨 리오라 아이씨 리오 아이씨 리오 아 왜 겨울이에요 아ograf 7 lus